না দেখিলে পরাণ পুড়ে। নয়নের কাজল পরাণের বন্ধুরে, না দেখিলে পরাণ পুড়ে। রিয়াজ। দা। তেল আছে বা 5 লিটার, তোমার লাগবো নি? 5 লিটার নি? কত বেচতা? না, না, পাঁচ, পাঁচ, তোমার লাগি 500, নিজর মানুষ। আঙ্গুল কাটিয়া কলম বানাই। বাদো, দুই টানে তুমি নগি জাগাত ঘুরিতে পারো। কলম বানাইয়া নয়নের জল করলাম কালি। পরাণের বন্ধুরে ছাড়িয়া গেলে রে, আমি কি তো কিতা, বন্ধ করো গান। পারি। ও বা, চুরির তেল, একজনে কইরা 700 আর একজনে কইরা 500। কত দিতাম কও? আমি 200 দিমু কিন্তু, দিলে দেও, না দিলে নাই। তোর ভাষা তো খারাপ। যেমন বাটে মাত রে বেটা, মুখেও দুনিয়াত বহুততা অয়। তুই মুখ দি সুন্দর করি মাত, তোরে মাগনাও দিতাম পারি। হে 700 কইছে, আমি 500 কইছি। তুই আমারে ক, তেরা ভাই, ইগু তো মনো করো তুমি তান যাও বেচো, তাও লাভ। একটু কমাইয়া দেও, কমাইয়া দেও, সমস্যা কিতা? আর এখান কথা ভুল কইছে, মনো করি দেও। ইটা চুরির তেল কইবায় না, কইবা সম্মানী তেল। ব্যাপারটা মুখস্থ। সম্মানী তেল, তোমারে সম্মান করি তেল ধরা দিছে না নি? কই থেকে চুরি করি আনছো বা? এই, এই, এই। বেশি মাতছে না। তুই নাকে মুখে মাতস কিতার লাগি? এই ইউনুসর ফুয়া, নাকে মুখে মাতস কিতার লাগি তুই? নাকে মুখে কই মাতলাম বা? চুরির তেল, আবার কই চুরির তেল? কিতা চুরির তেল না? আমার দোকানো ভাই আবার আমার চুরির তেল না। কিতা চুরির তেল না? চুরি করি আনছইন। এই কামাল। মাতবা তো কও। দেখলে বুঝা যায়। আমি রক্ষা। হুনো বা, ব্যবসা কররায়, তোমার ব্যবসা। আচ্ছা, হুনো, ইটা একটা ব্যবসা। চুর কারে কও? চুর কইবা না। কইবা, "সম্মানী ভাইসাব, আমার বাজেটও তো, তোমার যত খুশি আমি কম।" রে বা। এই, তোর এক চোখ নষ্ট, ও, ডাইনর চোখ আরো নষ্ট অই যাইবো। তুই রিস্কো যাইস না। এই, তোর নিয়ত কিতা? তোর নিয়ত কিতা? আমার নিয়ত কুনতা না, যদি তেল 200 কইছি, 60 টেকা দিমু, দিলে তো। বাপর কিতা কিনছিলে নি 5 লিটার তেল? তোর বাপর কিতা কিনছত নি 5 লিটার তেল? আহারে, কিনছি না। কত তেল কিনছি বা? এই, লঙ্গি লামাই মাত। লঙ্গি লামাই মাত। লঙ্গি লামাই মাত, শুনে। বুঝলাম না। কিতা? কিতা বে? কিতা ঢুকাই দিছে বা? বুঝছি না রে। না, না। ইগু নিজর। থাকো। আচ্ছা, বুঝছি না, ইগু নিজর। বুঝলাম না। টেস্ট করলাম বেটা, টেস্ট করলাম। বল, কিতা টেস্ট করতে? বার অইয়া যাও। ঠিক আছে। আমার ওখান নি চুরি করার জায়গা? আচ্ছা, আচ্ছা, আমি এইরকম, যা তুই, এইরকম। চুর চুরটামি জায়গা আর পাও না, নানি? ওই যে মে, নিচে নামে তোমার মে, নিচে নামে। চুর চুরটামি বুঝলাম না। আমার মাল চুরি করে আবার টেকা তো দিলাম মনে মে, দিয়া দিলাম মনে মে, মাত নাই, মাত মাত্র। টেকা দিলা না, না দেখাইও। এই বেটা, গুতা মারিস না। গুতা মারিস না, আমি সর্দার। বুঝলাম না, আপনারা দুইজনে কিতা লাগাইছইন, আর আপনে সর্দার অইছইন কইলে আমি কিতা করতাম? বুঝলাম না রে। এ কামাল, হ্যাঁ? এ তো আমারে দাম দেয় না বে। উস্তাদ, হে তো দাম দের না, দাম খালি আমি দেই। কারণ অউ যে হনাদি চউখ একটা কানা করিলিছলা, কারণ কুনুবায় যাইতে অইতে পারতাম না, এর লাগি আমি আপনারে দাম দেই। ইগু তো একটা দুর্ঘটনা, অ্যাক্সিডেন্ট। জি, জি। আমি দেখরে ফিসকা ফিসকি ওরা মানষর মিলি, আমি কইন ঘুরি থাকো কিতা লাগে মে আমরা। যাক, একটা তো আছে। বুঝলাম না, কে কারে মারিয়া কিতা কানা করছইন, ইগু আমার দোকানো কর। এই বেটা, তুই 500 টেকা লইবে নি তেল? 500 না, 60 টেকা দিমু রে বা, হরো। উস্তাদ রে ভাই, ইয়ো, ইয়ো, বারো, ইয়ো। বারো। ইগু বেয়াদব, বেয়াদব, ইগু বেয়াদব। বেয়াদবের কিতা দেখছো? বারো রে বা। উস্তাদ। কিতা ভাই, বারো না কেনে? বারো। বুঝলাম না। বারো, তোমার, তোমার। আমার দোকান দিয়ে কিতা লাগে? লামিয়ে মাত, লামিয়ে মাত, লামিয়ে মাত, লামিয়ে মাত। আইছে। এ কামাল, হ্যাঁ? ইগুরে তো বেজাল যে করি আইলাম, কুনু বিচার বিচার নাই, দোলা করে দে। কিওর বিচার দোলা করতো? হে আমরারে কত বড় অপমান করতো, বুঝরা নি? আমি কইলাম, আমি একটু মন্ত্র দেই, আপনে আমারে দিলে না, আমি এক মন্ত্র দিলাম। তুই বালা কোন দিন তুই? তার দোকানো মাল নাই 2 টেকার, দুই প্যাকেট আস্তা খয়েলর বক্স হারাই দিবি। ইতা করে তুই রে? তুলার মাঝে মন যায় কিতা লাগি? খালা বেটার গরুর কথা কইলাম। না, হিগে তুমারে হিন্দি গো, অউ বালা চউখো গুতা মারি দিবো। অউ ডর ডরাইয়া গেলায় না। ওরে বা উস্তাদ, ইগুর হিং দেখছো নি? ইগুর যে মুটা হিং, যদি আমার একটা মারি দে, তো এমনেও আধাখান আন্দার, বাদে আরা পুরা দুনিয়া আন্দার অই যাইবো। তুমি রে বা উস্তাদ বুঝা না, ইয়ার্কি লাগাইতো। জানটা কিতা কয় রে কামাল রে, এ? তুই যখন অত মন্ত্র জানোস, চউখ ইটা খুয়াইবার আগে মন্ত্র পড়লে না কিতা লাগি? কুন কারণে পড়লে না কও? উস্তাদ, তারে এমন এক মন্ত্র দিলাম নে, আম্বুকা তাম্বুকা, সকলে চাও কেউরি কামড় মুখা, হুম, হুম, হুম। ও রে বা, লাগাইছো ইয়ার্কি। ই সময় তো মন্ত্র শিখছি না, অখন তেলর বিষয় কিতা করতে অখন মাতো। তেল আছে, তেল তো আর যার না। যেনো বেশি সব জাগাত তো বেচতা পারতা না চুরির মাল, অত লম্বা লম্বা মাতরায়। যা বাড়িত যা, অখন বাড়িত যা, আমি বাড়িত যাই একটু রেস্ট লই যা। আচ্ছা, ঠিক আছে, যাইরাম গি। আর অউ যে বিকালকুর ট্রেনিংটা কিতা কইতলা? মন্ত্র, পয়লা মন্ত্রটা। হুম, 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 যাইরাম গি। Bye bye. তুমার বউ, এরে, তুমার জামাই যে চুর, তুমি ঠিক করতায়, তুমি গিয়া বই থাকলায় বাপর বাড়ি, ইটা কুন দেশর আইন, কুন দেশর নিয়ম? ও ভাই, তুমি তো জানো, ই বাড়িত যাইতে আমার রুহ চলের না। আমি কুনানো যাইতাম কওছাইন, তাইনর অতা খাইছলত আমি দেখতাম না, আমার আর তো সহ্য অর না। তুমি দেখতায় কিতা, তুমি কান মলাইয়া অগুরে ঠিক করতায়। আমরাও তো গাঁও দেশো আটতাম নি, আমরারও তো মান ইজ্জত একটা আছে না নি, মানষে কয় উরুবনি জামাই চুর। আমি তাইনরে কত ধিক্কার রাখতাম, হ্যাঁ? আস্তা দিন বাড়িত থাকইন, আস্তা দিন টই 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 করাত যায় থাকইন। কই থাকইন না থাকইন, আমারে কিচ্ছু কইন নি। ও বইন, অখন আমি তোরে ভাইয়ে কিলা কইতাম, একটা নারীয়ে পারে একটা পুরুষরে ঠিক করতে, বুঝছো? অইছে, আও। আয়, আয়, আয়। ও তো, তেরা ভাই যে, তেরা ভাইর আব্বা। ও, তাইলে সব ভালা আছইন নি? আমি আরো মনো করছি চুর চুরটা না কিতা, যে বাটে উকি ঝুঁকি দিরা, বুঝছো নি? না বেটা, চুর উর পাইতায় কুয়াইবা। এমনে চুর উর আছে, গাঁও দেশো চুর উর আছে। না, অনো তালই হিসাবে খিয়াল কররাম, অনো গরু একটা, কই কুনুগিয়ে আতত লাগাইলায়। আর অউ যে তুমার বড়ি জামাই, ইগুতারে আর পারলাম না রে বাবা ঠিক করতাম, বুঝছো নি? অউ চুরি তো রইছে। ও হুনো, মাইনষে কিতা কয়? তুমি আমারে কই নিয়া দিয়া আইতায় ভাই? আমি যাইতাম না। চুপ কর, মুখ বন্ধ কর। ও তালই, চুর দেখিয়াউ তো আমার বইনগুতারে নিয়া আমার বাড়িত রাখি দিছি। অখন দিয়া দেখি কিতা মানুষ নি করতে পারে বইনগুতায়। ওই রে বাবা, দিয়া দেখো, ঠিক অইলে অইতো পারে। আর কিলা ঠিক অইতো বেটা, আর তার ইতা ফুয়াইন্তর তো বউর লাগি মায়া উয়া নাই। যে বেটা তার নিজর লাগি মায়া নাই, তার চউখও কানা। ইগে বউর কদর বুঝবো নি? ও চাচা, নাটের গুরু কিন্তু আপনার ফুয়াও। আপনার ফুয়ার আত লাগিয়াউ আমার জামাইর চউখ কানা অইছে। নাইলে আমার জামাইর চউখ আগে কানা আছলো নি? ও, বুঝছি তো রে গো মাই, ইলা বাপর সামনে ফুয়ার গিবত না গাওয়াও বালা। আর ইনো বিষয় অইছে গো, এই দিন বাঁচাইয়া আনছে কামালরে তেরা মিয়া। তেরা মিয়া যদি কামালরে ডাংটা মারি ফালাইতো না, তে আইজ ইদিন কামালরে মারিলায়, জানে মারিলায় মানুষ। তে খালি যে কইন কানা কানা, আমার জামাই কিতা জন্মগত কানা নি? ও তালই, হুনউক্কা, আপনার ফুয়া অইলো ইখানো মূল কন্ডলর ঘটি। আপনার ফুয়ায় যদি আমার ইগুরে লগে করি না লইয়া যাইতো, তে ইগু চুরিত যায় না, আর ইগুর চউখও যায় না, বুঝছো নি? আপনার ফুয়ারে দোষী সাব্যস্ত করে। না বা, হুতা তুমি বুঝরায় না। এক লগে চললে তো তারা যাইবো। আর ইদিন তো দিয়োগুরে ব্যারিকেড দিলাই যে আটকাইলিতো। অউ কিতা করছে, তেরা মিয়া কইন দি ডাংটা মারি কামালরে ফালাইছে এক খালর উপর তনে, অউ খালো পড়িয়া জান বাঁচছে। চাচা, খালো পড়িয়া জান বাঁচছে না, খালো পড়িয়া আমার জামাইর চউখ গেছে আর আমার কপালে ই দুর্গতি ঘটছে। সব মূল কন্ডলি লাগি আপনার ফুয়া তালই, বুঝছইন নি? আপনে অইখানো জড়িত আছইন কিবান। ও বা, পুতরা, যা মাতো মুখ সামলাইয়া মাতিও। মাততে মাততে বেলাইনে যায়রাগি। আমি একজন মসজিদর মতল্লি। ফুয়ায় কিতা করলো না করলো, হকলতা তো আমি তুকাইয়া পারতাম নায়। ফুয়ার লগে লগে গিয়া পারমুনি আমি দেখতাম কিতা করে না করে। এ আমার হিসাবর বারা, বুঝছো নি? ফুয়ারে কইরা কও, আমারে কইও না। ও তালই, আপনে তো একজন বালা মানুষ, মতল্লি মানুষ। ওই, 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 ওই। আপনার ঘরো ই অত কামলা অইলো কিলা, কইন চাই? কিতা করবায় রে, হবা তো পাঁচ আঙ্গুল সমান নায়। বুঝছো নি? গাছর ফল দেখে সব কিছু সমান নায় না, বেশ কম আইও, কুনুটা হুরু, কুনুটা বড়, কুনুটা ফুকে খাওরা, কুনুটা কুনে খাওরা, ও আয়। যাই যা, আমার কপাল মন্দ। বুঝছি, আপনার মাঝে কুনু দ্বন্দ্ব মন্দ্র আছে, যা ঝামেলা আছে, আয় বস। ফুয়াগুতা যেমন কিলা কুনাই কুনাইয়া মাতে। ভাঙ্গিল আদরের জুড়া পুঞ্জবাদী হইয়া, জলে গইয়া গইয়া। ও ফিরুজা, ফিরুজা, ও মাইলে নদী আও তো, আবার ডাকরাম তো শুনতে হুনে না নি। তুমার কানে। আসসালামু আলাইকুম। ম্যাডাম, এই কয়েকদিন ধরি তো আমি কেউর বাড়ি ঘরে গেছি না। মনে হয় না তো কুনু আমি আপনারে দেখছি করি। ও না, ঠিক আছে, ওই তো তেল একটা 5 লিটার আনছিলাম, আপনার নাকি তেল? আমি নৌকা থাকি চুরি করছি। ই নৌকা কিতা আপনার নি? ঠিক আছে, তেল আমি বেচছি না, কেউ গেছে, রইছে। দাম দর করছিলাম, অভাবী মানুষ তো, ছোটখাটো জিও বাদে নজর যায়। আপনার নি তেল একটু 5 লিটার? ও আচ্ছা, আচ্ছা, তার মানে আপনে আমারে চিনরা না, না নি? মাইলে নেউরি। হে? ইটা তোর কুন বাপর মাল কিন্তু? ইটা পাইলে কই? হে? কি মডার্ন সাজছে বে। তোরে লাগে কিলা জানোস নি বে? আসমানর এগু পরি আমার ঘরো আইয়া পড়ছে। কিন্তু কাপ্পা মারিস না। হুন, পট্টারি খুল, তোর কোন বাপর মাল ইতা ফিনছস? হে, বারে এই ইতা ফিনতে বারে গেছিস তুই? আমার লগে মাথা মে বারে গেছিস ইতা ফিনতে। কিলান ব্যাপার? এই চুপ! বারে! সুন্দর, সুন্দর। বল, তারপরে কইলাম, বারে গেছিস, দেখো। দেখলে আমার কত সুন্দর লাগে, তুমি নিজেই কইলে আসমানের পরি, আর অখন ইলান ব্যবহার করা এখানে। এ রে বাপ রে বাপ, তাই বুলে আসমানর পরি। আমি তো তোরে চিনছি না করি মাতাইছি বেইলা। এ, তুই অইলে গি তেরামিয়া ঘরর, ফাঁক ঘরর মিস্ত্রি। চুপ। তুই চুপ। এরে, আরেকটা কথা। এরে, আরেকটা কথা অইবে না। তে কিন্তু খানি মিলতো না আজকে। আজকে আমি খুব সুন্দর সাজছি। দেখছো, তুমি আমার চিন্তা তুই কিতা আমারে ফাঁসাইতে নি? তুই কিতা আমারে ফাঁসাইতে নি? ফাঁসানি কিতা অইলো? জীবনে দিছো নি, দিছো নি ইতা কিনিয়া? ঘরো আছিল, আমি ফিনছি, কত সুন্দর লাগে। ঘরো আনছি, বেচতাম পারছি না করি মে, অতদিন ঘরো রাখছি মে। তুমি বেচতে পারছো না, তে কিতা অইছে? আমি ফিনছি, তে কিতা অইছে তে? ও, কুনু কেউ যদি দেখে, কুনু কেউ যদি দেখে, কার জানোস নি? আলাউদ্দিনর মার ইতা, আলাউদ্দিনর মার। তার বাপ বিদেশ না, বিদেশ থাকি ইতা পাঠাইছে। ই কিতা কও? আমি আর ভাবছি অত সুন্দর সাজলাম, ও বেটির ঘরো আমি বেড়ানিত যাইতাম, আমি ও বেটির ঘরো কাম করার, বেটির ঘরো, আমি বেটির ঘরো। দূর, আমার সবতা নষ্ট করি দিল। মাইলি নৌরি, বেটির ঘরো ফাঁকানি জিতেছিল, তা দেখাইতে, বেটির জিনিস তুই ফিন্দিয়া বেটিরে দেখাইতে। জামাইরে যে জামাই যে তার চুর বেটির জিনিস চুরি করছে, অখান প্রমাণ পাওয়া যাইতো নায় নি? তুই কিতা চাইতে? আগলস বাইলে বাইলে খুলিলাম। যা জ্বালাইছে, আমার জ্বালাইছে, এই ফুয়া। তুই যাস না রে বউ বাড়ি গিয়া, আরসটা কিতা লাগিয়া? মাই গো, তুমার যন্ত্রণায় মনে অয় আমি বাসাত থাকতাম না, যাইমুগি। বারে কিতা এক চিল্লাচিল্লি লাগাইলা, কওছাইন। গেলে গি আমি বড় ঠেকা, আমারে উদ্ধার করবা, যাও আগে, গিয়া বউ আনো গি যাও বে। পারতাম না, তাই যেলা গুসা করি গেছে, তাই যাও, তাই তারা আইবো না, আমি পারতাম না। কেনে তাই আইতো? তুই গেলে আইতে দে। মাই গো, সকালবেলা মেজাজটা গরম করি না, হুনো, অখন ভাত খাইমু, বারাইয়া যাইমু। ও দেখি বৌমা আইছে। ওই গো মাই, লাগতো না। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম রে বাবা, ভালা আছো নি? জি অয়। মা, ওই যে, আইজকে আনিয়া দিলা আমার বইনরে, আমি নিজে আনিয়া দিছি। আবার যদি আপনার ফুয়া ইতা চুরি চাট্টামি করইন নি, তে আপনারা গিয়াও আর কুনু সময় আনতা পারতা নায়। আমার বইন আর জীবনে আইতো না আপনারার বাড়ি। ই কিতা কর বাবা? হুনছস নি? তোর লাগি অখন আমার কথা হুনন লাগে। যা কর রে আর কি ফুয়া, মনো করিস। আচ্ছা, ঘুমাই মাতে না। ভাইসাব, বুঝলাম না, আপনে আইতে না আইতে লাগাই দিলা আমার লগে। আর আমি কিতা চুরি করিনি, তা কবে ছাড়িছি? আর ইটারে চুরি কয় না, কইবা সম্মানী। সম্মানী? তুমার ই সম্মানীর লাগি আমি ই ঘর থাকি বারইয়া গেছলাম। ভাইসাবেও যা করলায়, কইছলাম আইতাম না, আইতাম না, তারপরে তুমি আনলায়। বইন গো, দেখো চালি মাটি দি নি খাইতায় পারো, কিতা করবায়? অমানুষরে নি দেখো মানুষ করা যায়। ওই রে পুত, আমার ফুয়া গুতা মানুষ অইলো না। আম্মা যে কিতা কও, ভাইসাবে যে কিতা কইরা, মানুষ অইলাম না কিলা? আমি তো এক পায়ে মানুষ, অউ দেখরায় না নি? তো কই যাও? এক পায়ে মানুষ। এক পায়ে মানুষ দেখরায় না নি? কামাল হুনো, আমি লাস্ট বারর মতো কইরাম, আইজকে আমার বইন আমি আনিয়া দিছি। যদি আমার বইনর কুনু কষ্ট অয় আর তুমি যদি চুরি চামারি করো না নি আর হুনি, ইখান মনে অইতো তুমার অবস্থা খুবই খারাপ অইবো। মানতাম না আর ছোট মানুষ ও বাবা, না রে পুত, আমার ফুয়া আর চুরি চামারি করতো না, করবে নি রে? ও আম্মা যে কিতা কও, আমি কবে চুরি করলাম? আমি তো ছাড়ি দিছি, ইতা ভালা মানুষ অই গেছি। ভাই, ও, তো কো ভাইসাব, আপনার তো সইয়া কই, দাও তো আমার বউ আছে। হ্যাঁ? ও বাবা, ছাড়িছি, ছাড়িছি, ছাড়িছি। জি না মা, ওই যাই গিয়া, আমার বাড়ির কাম আছে। না, না, ইলা যাইবা গি কিলাখান? আজকে রাইতটা থাকিয়া যাও রে পুত। আও, করা। জি ভাইসাব, থাকি যাও আজকে রাইত। এই, খাইবি না, ডাইল ভাত চাইতে। ও ভাইসাব, আম্মা যখন কইরা থাকি যাও না। ওই যাও। আচ্ছা, যাই। মা ওই যখন কইরা তা না করতাম। যাই, যাই, আম্মা, নিয়া যাও, তে আমি এক কাম করি, টেকলা মাছ লই আই, বাজার থেকে। ধাক্কা ভাইসাব, ধাক্কা। আমি বুঝি মানুষ না। তুই লড়িস না, আমি এক পায়ে মানুষ, তাই তার গেছে। আব্বা? কিতা বেটি, বৌমা? কিতা অইছে? আপনে পেরেশানি নি? কুনু সমস্যা নি? না বেটি, না, পেরেশানি না, এমনিও ভালা লাগে না। আব্বা, আমি অউ অনো কাম করতে আছলাম, দেখলাম আপনে বাক্কা সময় ধরি কিতা জানি তুকাতুকি কররা। না বেটি, কুনতা নাই গো, কিতা বেটি তুকাতুকি করতা? ওই, ওই, ও, ওই ছাগল কিন্তু রে, ঘাস উঠাই না দিছি না তো, ঘাস খাওয়াইতাম, ওটা চিন্তা কররাম। ছাগল? আব্বা, আমরার ছাগল নাই। ওই, ওই, ও বেটি, ওই তো কথা। তে ও আগর কথা মনো অই যায়, ওই যে আগে যে আব্বায় যে ছাগল অকল কিনতাম, আব্বা তো যে আলি ডালি ছাগল অকল আছলো বেটি, ওটা মনো অই যায়। ও আগর সব থাকো মাই, আগর কুনতা বদলাইতা পারি আচ্ছা, না। আগের কথা মনো অইছে, আপনে ছাগল খুঁজরা? ওই, ওই, ওই। ছাগল নাই আব্বা, আর খুঁজইন না জানো, কই যাইতা? ও, না, যাইমু কই? ও তো নু আছি। কই আর যাইমু গো মাই, কিন্তু বারইমু নে এক চক্কর। যাইমু নে কুনুবায় বারইমু। নামাজে মনো অয় যাইতা আব্বা। টুপি রাখি। ওই, ওই, ওই বেটি, ওই তো, ওই তো। পাউরিলাই। খালি পাউরিলাই দেখো মাই, মনো থাকে না দেখো, কুনতা দেখো। ওই নমাজ পড়ি আইমু নে একবার গিয়া। ও আব্বা, কুনতা লাগবো নি? কিচ্ছু খাইবায় নি? দিতাম নি কুনতা বানাইয়া? না গো মাই, কুনতা খাইতাম নায় বেটি, কুনতা খাইতাম ভালা লাগে না। শরীর এখানে মেসমেসি করের বেটি। তেউ মাইর দইর খাইয়া ইতা গো মাই চাই রে ভাই, অবস্থা খারাপ। আব্বা, মাইর খাইয়া অবস্থা খারাপ? আপনে কিতা কইরা? আমি তো কুনতা বুঝলাম না। মাইর, ওই, ওই, ওই বেটি, ওই, ওই তো, ওই তো। মনো থাকে না গো, হকলতা পাউরিলাই। একদিন বেটি, ও যে আমার তেরা ওতার বয়সী যে সময় আমি আছলাম, ওলা, ও সব ওলা জুয়ান থাকতে একদিন ডাকাইত আইছিল বেটি আমরার বাড়ি। বুঝছো নি গো মাই? আওয়া বাদে তো আব্বায় ধরছি তার লগে কুস্তি। এ তো মাইরর বাইশ পড়ছে। ও তারেও মারছি, এও আমারে যয়টা পারে মারছে। ও গো মাই, শরীর উরিল তুরাইতে লড়াই লিছে, মেসমেসি করে। ও আচ্ছা, শরীরে আব্বা, ও মেসমেসি। আপনার ছোটবেলার মাইর অখন। ওই, ওই গো মাই, ওই। তা জুয়ান থাকতর কথা করাম। ও, আচ্ছা আব্বা, বাদ দেউক্কা, ইতা বাদ দেউক্কা, ইতা বাদ দিয়া অখন নামাজো যাইতে আছলা তো, নামাজো যাউক্কা। গিয়া একটু আল্লাহ বিল্লাহ করুক্কা, আপনার ফুয়ার লাগি, আমার লাগি, আপনার লাগি, হকলর লাগি একটু দোয়া দুরুদ করুক্কা। না গো মাই, দোয়া করি, সকলর লাগিও দোয়া করি। দোয়া না করলে অইবো নি বেটি? আর আমি অনে আল্লার গেছে শুকরিয়া আদায় কররাম গো মাই, আল্লায় যে আমারে বালা করছে। আর বালা যুদি অইতাম না বেটি, পঞ্চাইতর মানুষে মসজিদর মতল্লি দিলায় নি আমারে। আব্বা, মসজিদর মতল্লি ব্যাপারে আমি একটা জিনিস জানি যে আপনে বুঝি ও আগের জনরে মারিয়া আপনে অইছইন নাকি, হাছা নি আব্বা? ও, উঠো, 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 উঠো। পাগল ফুড়ি হকলতা হুনিলিছে। ওই বেটি, তুমার হউর বেটি ইতা আগে একটু রাগব মানুষ আছলাম, বুঝছো নি? যেতারে মারি দিতাম, ধরি লিতাম। আইচ্ছা, ইতা বাদ দেও গো মাই, ইতা মাতিয়া লাভ নাই। আমার তেরা কই, তেরা মিয়া কই? জানি না আব্বা, কই জানি গেছইন বারইয়া। ওই, ওই তো কথা নি, ওগুতার রে গো মাই, অভ্যাসটা বদলাইতাম পারলাম না, বুঝছো নি? আব্বা, এক কাজ করুক্কা, আপনে গিয়া দোয়া করুক্কা, ইনশাল্লাহ আমরা সবার, আপনার আর আমরা সবার যেন অভ্যাসটা বদলি যায়। ওই, ওই রে পুত, ওই, ওখান বালা কথা মনো করছো। আইচ্ছা, ঠিক আছে, তুমি ঘরো যাও গো মাই, আই দো আব্বা, আই দো নমাজ খান পড়িয়া। বাকি কিবা না আনছো বেটা, এর লাগি তুমি ঘর পর্যন্ত আইলায় নি? এমনে তো নিয়া দিবো নে টেকা, নানি গো মাই? ও মা, তাইন কেনে বাকি আনতা কইন চাইন? ও বেটি, মানুষ ঠেকলে বাকি আনতে পারে না নি? এর লাগি তো ঘরো আওয়া লাগে নি দোকানদার? চাচি, বাকি তো মানষে মাল সামান আনইন, তাইন আমার থাকি 2000 টেকা আনছইন। আর যয়বার আমার দোকানো যাইন, যে কুনু একটা জিনিস লইয়া আইন, ইতা অভ্যাস কিতার লাগি? টেকা বাকি আনছইন? ও বেটি, ইতা তো কুনুদিন হুনছি না যে টেকা বাকি আনা যায়। আর তাইন তো ঘরো নাই, যুদি টেকা আনিয়া থাকইন, তাইলে কইমু নে যে টেকাগুন নিয়া দিয়া আইতা। ঘরো নাই নানি, ডাক দেউক্কা, কউক্কা আমার টেকা দিতা, আমি ইতা জানি না। ঘরো নাই, তার সামনে ডাক দিমু বেটা, তুমি যে খালি উল্টা উল্টা মাত মাতো। তখন টেকা পাই টেকা দিতা নানি। ও ভাই, কইলাম তো, আইলে কইমু নে গিয়া টেকাগুন দিয়া আইতা। আইচ্ছা, তে যাইরাম গি, তে কইও আজকের ভিতরে আমার টেকা দিতা। আইচ্ছা রে বাবা, টেকা যখন পাও তো তুমার টেকা দেওয়াও লাগবো, নানি গো? তখন তুমি যাওগি রে বাবা। আইচ্ছা, তে যাইরাম গি, আর কইবা যত তাড়াতাড়ি সম্ভব আমার টেকা দিতা। আইচ্ছা রে বাবা, কইমু নে। ও বেটি, বুঝলাম না কিছু, ফুয়া দেখি অখন ঋণ করাও শুরু করিছে। আম্মা, ইটা আমি কিতা জানি, আপনার ফুয়া ঋণ করইন কিতার লাগি? অউ ঋণ করইন, অউ চুরি চামারি করইন। ধুরো বেটি, ইখান আর অখান লাগাই কও কিতার লাগি, চুরি চামারি করইন। ইখান না কইলে অয় না নি? যাও, ঘরো যাও, যাও, কুনু কাম আছে নি? বুঝলাম না আম্মা, কই আপনার ফুয়া চুরি চামারি করে, আপনে নিষেধ দিতা আরো আপনার তো তুমি ইখান কিতা আমার কইও, কইও, গায়ে গায়ে ফিরতায় নি? আমার ফুয়া বলে চুরি করছে আর ঋণ আনিলিছে, তো কিতা অইছে? দিব আর কি। বেশি একবার। বেরে বেরে গারে গারে সারে সারে রে, আয়ে নে ছেরে ছেরে তেল মাখাইয়া গে, গে রে গে, বেরে গে রে। উস্তাদ। গানর বারোটা বাজিয়ে দিবে তুই। কিতা করবা উস্তাদ? মাতুন না দেখি আপনে। কিতা চিন্তা করো? তুমি ধরি বুঝলাম না। তে কি জাত, ইতা গান কে শিখাইছে তোরে? উস্তাদ, ওই যে কামরুল কামার থাকি শিখিয়া আইছে, আমার উস্তাদর উস্তাদে। বুঝছেন না নি? কইছেন চুরি যাওয়ার আগে তিনটা মন্ত্র। প্রথম অইলো, কেরে কেরে কে, সেরে সেরে সে, রু রা হা হু, ছু ছু। আর ওই লাস্টে যে মন্ত্রটা, ইটা আমি নিজে নিজে বন্ধ কর, বন্ধ কর। আমি এই, নিজে নিজে। ও বিলো, রাত্রে একটা আল্লাহ নি মারা যায়নি, বড় জাল দি। উস্তাদ, মারতে পারবা, তবে আমি পানিত নামতাম না, কারণ আমার চউখর ঘা অখনো হুকাইছে না, দেখরা না নি আমার অবস্থা। তুই যুদি লামস না, আমিও লামতাম নায়, কারণ আমি তো হাতার জানি না। ও কিতা করা যায়, কছাইন? উস্তাদ, এক কাম করি না কেনে, ও জোর দোকান থাকি উন্দুরর বিষ কিনিয়া পানিত মারি দেই, আর হারা রাইতে পানিত খাইয়া সকালে তো মাছগুলা পারো উঠিয়া ভাসি গেছে, আর আমরা সকালে নিয়া বেচিলিমু। ইগু করা যায় না রে কামাল, ইগু করা যায় না রে। বিষ খাইয়া মাছ মরবো, আর অউ মাছ আমরা বাজারো নিয়া বেচমু, মানুষ মরবো। এমনেউ পাপ কাম কররাম, চুরি কররাম, আরো বড় পাপ করতাম নি মানুষ মারিয়া, ভুলেও না। বাদ দে, যেটা পারি না, ইগু চুরি করতাম না। আইজকে কার রাইত, কার বাড়ি যাওয়া যায়, অখান চিন্তা কর। উস্তাদ, আপনে কইলে আমি একটা বুদ্ধি দিতে পারমু। উত্তর পাড়া যে রফিক আছে, নতুন একটা গরু কিনছে, একবারে দেখতে তেলতেলা, 3.5 লাখ টেকা দি কিনছে। তবে উস্তাদ, হিং দুইটা লাম্বা লাম্বা, আমি কান্দা দিতাম না, যাইবা কিন্তু আপনে। কেনে? ও হুনুক্কা, কেনে আবার জিগাইরা নি? যুদি একটা গুতা মারি দে, দেখরা নি আমার একটার অবস্থা, বাদে হাউটো যাইবোগি। আচ্ছা, দেখি কিতা করে। অইলে একটা কিছু করতাম নি। কিতা চিন্তা করো? না উস্তাদ, একটা কথা মনো অই গেছে। আসলে কিলা কইতাম, একটু কইলা রে বাবা, উজুত করিস না, আজান পড়ি গেছে। হ্যাঁ, আজানও পড়ি গেছে। অইলো গিয়া আমার আম্মায় তো আমারে নিষেধ করছইন, অখন থাকি চুরি উরি করতাম না। ওই যে আমার সম্বন্ধিক আইছে, তারা সাথে নিষেধ করা অইছে, বুঝছো না নি? ও তোর সম্বন্ধিক যতদিন আয় রে বা, ও বারোটা একবারে জুয়া লাগাই দেয়, এই নি সেই নি তো, হে তার ঘরো থাকতো। এ কিতা যায় না নি? আইছে, যায় না নি, যায় না নি? যায় না, হে তো আমি কিতা কইছি? যাওয়াইরাম, তারে যাওয়াইরাম আমি। অয়, অয়, ওটা করইন না, করইন না। দেখো না, আমার কিলা যাইবো, এটা বুদ্ধি লো, আমার কাছে বুদ্ধি লো, কিলা যাইবো? কইন না। তুই তোর এটা কর্ম করি খাই দে বাবা, চুরিদারি করে, যেলা পাররে খাই দে, যেলা পাররে না খাই দে। কর্ম কয় না তো, এ কয় ইগু বুঝি চুরি, আমি কই দূর বেটা, ইগু চুরি না, আমার উস্তাদে কইছইন ইগু সম্মানী, কয় না চুরি। ইগুরে বিদায় করতাম তো। ও বিদায় করি দেউক্কা। তোমার মাথাত অত বুদ্ধি, তোমার কদম ধরি না, কদম ধরি। কদম ধরি কবা খান। উস্তাদ, আমার উস্তাদে কামড় ধরতে কইছে, OLA, one, two, three. তোর উস্তাদ কত গুবে? আমারে ডাকো উস্তাদ, এর আগে আল্লাহ। না, এর আগে কামরুল আমার কাছে আসলাম, একটু একটু আসলাম, একটু একটু আসলাম, বুঝেন না নি? কামরুল কামুক্কা না কিতা, ওটা তো জাদু টুনার দেশ না নি, ইন্ডিয়ার, ও কথা কইরে নি? না উস্তাদ, আমরার গ্রামর বাড়িত বুঝছো না নি, এক চাচা আছইন, দাড়ি লম্বা লম্বা, চুলগুলা জট, ও তাইন আসাম আছলা, ও তাইনর গেছ থাকি আমি শিখছি। ওই যে মন্ত্রটা কইরা নি, আম্বুকা তাম্বুকা সকলে চাও আমার মুখা, মানে কেউরি কামাল মুখা, ও মন্ত্রটা তাইন আমারে শিখাইছইন। আচ্ছা, ইতা বাদ দে। ওই যে গরুর কথা কইছো তুমি, 3.5 লাখ টেকা দাম। 3.5 লাখ টেকা খালি কিনিয়া আনছি। বুঝছি, আমরা বেচলে তো 80-90 হাজার টেকা বেচছি। ইয়ে করি, ই কিতা কইলো? ওগুর একটা চুরির মাল আতো লইয়া তুমি বেচতে পারতে না। দুম ধাক্কা ছাড়াইতে, আর থেকে ওরাইতে। না, 1 লাখ টেকা বেচুন না কেন? আগে আনি রে বা, আগে চুরি করিবে। তুই বুঝা যা, কিছু বুঝিস না। আর তোর সম্বন্ধিকর ব্যাপারে কিলা তারে তার আনি যাই যে বুদ্ধি দিতাম, ওগু করি, আয়। আয়, আয়। এই, জি? গিয়ে মোটা মোটা তালা মারি রাখছে, ওই যে জুয়ার গরু, বসুরের গরু রে, ওই যে দুধাল গরু রে ভাই রে, এগুলো দেখলে তো বেশি ফাক্কা করা। ফাক্কা করা, থামাই দিত না। খুব ক্ষতি করে। আরে বাপ, উস্তাদ, তুমি ওই মন্ত্রটা থামাইতো না, এই মন্ত্রটা থামাই। ভাই, তাইন তো পেশাব করাত গেছইন, আমারে কইলা 5টা মিনিট বইতাম, ও বইতাম। ভাই সাহেব, আপনি ইনো কিতা? ওই যে পিচ্চিক বয় একটা আছে না, রিয়াদ নাম, ইনো বইয়া গেল, কইলা পেশাব করিয়া। দোকানর মালিক। দোকানর মালিক। উস্তাদ, পরিচয় করাইয়া দেই। ইনি অইলা আমার সম্বন্ধী, আমার বউর ভাই, ও যার কথা কইছিলাম। ও, ও, জি, জি, ও, জি, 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 জি। ভালা ভাই সাহেব। জি। আমি তেরা মিয়া। ও, তাইন নি তেরা মিয়া? তে আর আপনে ভালা অইবা কিলা? বুঝলাম না। তাইন আমারে কিতা মনো কররা? ভাই সাহেব, বুঝলাম না, আপনে কিতা বুঝিতে চাইরা? তাইনর চরিত্র ফুলের মতো পবিত্র। আপনে কিতা মনো করইন? আমি এক চোখ দি দেখি না দেখি, আরো চোখ তো আছে, আরো চোখ দি দেখরাম। সপ্তাহ পরে আপনে কুটুম বাড়ি আইছইন, বনির বাড়ি আইছইন। একজনর ব্যাপারে না জানিয়া না মাতাটা তো বালা। ভুল অই গেছে ভাই আমার। এ রে, ভাই সাহেব, ও বিস্কুটও গুণ না করতা। ওটা নি? ইয়ো, ও উপরটা, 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 ওই যে ছোট ওগু। ও, এখানে বি এ কে নি গো? ওই, ওই, ইংলিশে ইংলিশে ডি। লেখা। এটা তো লাইক ডি লেখা নাই। ভাই, like, like, like. আগে ওই যে না, বিস্কুট আছিল, গ্রুপটা কোনো বিস্কুটও আছিল না, এখন light tight, bucket টাকেট। কতটা বার হইছে? কতটা বার হইছে একটা আইডিয়া। ওই বা মাজন আইছো নি? ইয়াল্লা ভাই। কিতা বা কামাল ভাই, তুমারে আমি বাড়িত গিয়া তুকাইয়া আর তুমি অনো নি? কেনে বাড়িত তুকাইরে কছাইন? টেকা পাই জানো না নি? ইয়া আল্লাহর বা দিব না রে বা, অখন দিব না রে বা। আচ্ছা ভাই, তুমারে কষ্ট দিলাইছি। লেট অই গেছে একটু, গেছলাম আর এখান। আচ্ছা, তে যাও। ওবা, দোকানো, ও ভাই সাহেব, খাড়াও ভাই সাহেব, দোকানো যে স্যারে বইন না, যে স্যারে বই, তা হিসাব তোমার ঠিক আছে। স্যারে বইতাম না, তোমরারে বইতাম না নি? আমরা কইলাম নিবা, আমরা কইছি না, আমরা বওয়া। তোমার হিসাবটা ঠিক আছে, দেখো, দেখো। ঠিকঠাক আছে। তুমি বুঝছো নি? বাদে আমরা দুই দিন ইবা কইবা, আমরা বন্ধু আছি। আমরা তো এমনি লেঙ্গুড়ো লাগাইল, চুর, এই সেই। কতটা বদনাম। আমরা বদনামে ফিস ছাড়েন না। যেগুন বেচলাম, ওগুন আর নাই। আর ভাই, আপনে বেচছইন না? না ভাই, কাস্টমার আইছে না, বেচছিও না আমি। তে আমি যেগুন বেচছি, ওগুন তো নাই। ও, খালি তো, ড্রয়ার খালি। তোমার ড্রয়ারো টেকা আছিল নি ভাই? আছলো বা, ও কিতা কও? আমি তোমার ড্রয়ার খুলছিও না রে ভাই। কিতা বা? এ, বুঝলাম না, আমরা মুখে চাও করে, আমরাও মারতে আইলাম। ও, তোমার দোকানো তো মানুষ থইয়া গেছো। হয়, হয়। যার গেছে ক্যাশ দিয়া গেছো, তার গেছে হিসাব লইতে হবা। দুনিয়া দুনিয়াই রইছে নি। ইতা মানুষ যত দিন যার অত বাদ ও। ও ভাই সাহেব, টেকা 700 আছলো, ফট্টি দি বান্দা, আর খুলা 300 আছলো, ইগুন কই? ও ভাই, ও কিতা কও? তোমার ক্যাশো আমি আত দিছি না, আর তুমি কইরা 700 আছিল আর 300 আছিল। আমি রে ভাই তোমার টেকা খুলিয়াও দেখছি না, আমার নেওয়ার প্রশ্ন উঠে না ভাই, আমি ই ধরনর মানুষ না। বুঝলাম না ভাই, আপনারে বইয়া কিতা আমি অপরাধ করছি? ইয়াল্লা ভাই, আপনে যেলা ভাবরা, আমি ই ধরনর মানুষ না, বুঝছো নি? আপনার হক আমি নিয়া খাইতাম কেনে ভাই? ভাই সাহেব, ভাই সাহেব, ব্যাপার অইছে এই দুনিয়ায় বড় কঠিন জাগা, বুঝছো নি? কার ভিতরে কিতা আল্লাহ রসুল ছাড়া কেউ কইতে পারতো নায়। অত পরীক্ষা আপনে উত্তীর্ণ অই গেছইন, ইতা ঠিক নায়। তার দোকানো মাল এমনেও কম, হি? আনের তে বেচের, বেচের তে খার, ওলাউ চলের। নিয়া থাকলে দিলেউক্কা, ইখানো আমরা নিজর মানুষ আছি, সমস্যা নাই। পাড়া উঠো নিছুন না কিতা? ইয়াল্লা ভাই, আমি কিচ্ছু নিছি না ভাই, আপনে যে বেটায় প্রেশার ভাই সাহেব, নিয়া থাকলে দিলাইন ভাই সাহেব। ভাই, আমি সমস্যা না, আমার দোকানো মাল নাই। ইজ্জত বাঁচাইতে হবে ভাই। আপনে লুঙ্গি খুলিয়া দেখাইলাউক্কা, তারা যেন অবিশ্বাস করে, দেখাইলাউক্কা। আমি লুঙ্গি খুলতাম কেনে ভাই? আপনে অউ কথা কিলা কইন, আমি লুঙ্গি খুলতাম? আমি লুঙ্গি খুলতাম না ভাই। ভাই সাহেব, ইতা কিতা মাতরা? দেখলাম তো আপনে আমার বাড়িত আমার ইজ্জত সম্মান মারবা। আপনার ইজ্জত মারতাম না, আমি চুরি করলে না আপনে আমারে চুর সাব্যস্ত করতা, আমি নিলে না আপনে কইতা। আরেক বাচ্চারে আপনারে বয়াইলো, উস্তাদ আপনে মাতউক্কা যেন। না, ইখানো আর মাতার কিতা? তো আন বইন যে তুমি বিয়া করছো, নিজর দা, নিজর কুড়াল, নিজর ফানি, নিজর আটুর ছেদ মাররা একই। কেন মান সম্মান ইজ্জত? বুঝছি, বুঝছি। আসলে মান সম্মান ইজ্জত টাকা বুঝি লইছি, আমি বুঝি লইছি, বিষয়টা হইলো। ও, আপনার সম্বন্ধে নি? বুঝি লইছি। লাগে তো কই। ভাই সাহেব, আপনারে আমি খুব ভালা মনে করতাম। আমার বাড়িত কয়দিন ধরি থাকরা, তাও ঠিক। না, অখন থাকবা কিলা? না, এখন দয়া করি এক কাম করউক্কা। যা ইজ্জত সম্মান মারিলিছো বা। এমনেও তো আমার গেছে টেকা পাও, দিমুনে আমি টেকা। আর আপনে আজকে আপনার বইন লইয়া আমার কিতা দি যাবা? বুঝলাম না। আমার ওখান শেষ অইলে না দিলাম তো। ওই যে তুমি কইরা, ভাইয়ে কত, ভাই সাহেব কত, 700 আর 300, 1000। না, না, টেকা তাইন না নিলে কিতা কইবি, টেকা যায় কি দিবা? ও ভাই, আপনারা তো জুরে আমারে চুর বানাইলা, আমি চুরি করছি? ভাই সাহেব, ভাই সাহেব, মাতুন না দিল, আমার একটা ইজ্জত সম্মান আছে গাঁওর ভিতরে। আপনে আপনার বইন লইয়া আজকে যাইবা গি, আর তোমার টেকা আমি দেবো বা, আমি দেবো, চিল্লাও কিতা লাগে? দিবাই তো, নিশ্চয় তো দিবাই না নি? ভাই সাহেব, দেখো, দেখো, আমার চোখের সামনে, দেখো আপনে, দেখো, আমার চাইরা। যাওগা। দেখো। যে স্যারে বইয়া গেল। আমি বুঝি না রে বা। তুমি মাতো কেন? যে স্যারে বইয়া গেছে, যে স্যারে বইয়া গেছে, লাগে সবে। আর তোমরা দোকানের মুখ আমার সমান তুই তো বুঝতে, যে স্যারে বইয়া গেছে কিতা লাগে, কোথায়? আর তোমরা আমার দোকানো আইলা কেনে? না করলাম না নি একবার আইতা না। ও লোকা। আইও। তোমার কাছে টেকা পাইবা, দিও আজকে। এ, দিমুনে পরে। পরে কিতা, আজকে দিও। বেগনা বইয়া থইলাম, আমার টেকা কিন্তু মাইর গেল। হুরুম, হুরুম, হুরুম। আম্বুকা, তাম্বুকা, সকলে চা আমার মুখা, আট্টুমা কলিজা, নয়টুমা গুলা। ইয়া কামরূপ কামাখ্যা থেকে উস্তাদের মন্ত্র, ছু, ছু, হু, হু। হু। উস্তাদ রেবো, একটু দেখা, কিন্তু গুলা আমার ডাইন বাউ ঘুরাইও না। দেখবে আমার আরক চোখ দিব কি বাদে। চলে রাতে চলে সুন্দর, গলে রাতে খোলা। চোখ একটা যাওয়াইয়া রে, তোর তো জুরবা মিটলো না রে কামাল। কিতা? কত দিনের পুরানা খাইতো, কেমনে যাইব দুখন চাইন? লা লা লা। কামাল দে, আমার ডাইনর আতর কবজির অনো নানি, একটু বলাইয়া তেল লাগা দিবা। যতবারও ধরা খাইছি নানি, অউ আতো ধরিলাই। অউ আতো কিতার, অউ আতর মনে হয় কবজি অনো ছোট আর অনো বড়। আর অউ মনে হয় কাপ্পারি ধরিলাই। দে, দে, তেল দে, তেল দে। ই কিতা কও উস্তাদ? ঠিক আছে, কুনু সমস্যা না। অনো ধরিলাই তো, আমি তেল লাগাই দিরাম। আর আমার উস্তাদে কামরূপ কামান যেইন যার গেছে শিখছিলাম, তাইন একটা দোয়া কইছইন আমারে, অউ দোয়াটা কইরাম। দে, দে, দে। হুপ, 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 হুপ। নাই, নাই। যা, যা, ছু, ছু। উস্তাদ, অখন কিলা লাগে? কেমন লাগে বে? খারাপ খাতে খালি আপনে শেষ করি দিলা। আমার তো একটু রইছে, পাওখানো রইছে। আমি ইলা চুরিত যাই না। আপনার লগে খালি, আপনে খালি সাবধান থাকবা। আমার উস্তাদরে একটু আসামর ইন্ডিয়া একটু প্রণাম করতে অইবো। চিল, চিল। ওকে। এটা আমার কত নিয়ম, বুঝছো না? আপনে বুঝছেন না? আমার বহুত নিয়ম আছে। এ রে, হ্যাঁ? দুদিন হিং কুদিলাই না। তোরে ফেরা টেকা মারি দিবি। না রে বা উস্তাদ, তোমার আল্লাহর দোয়াই। আমি ডাইন চোখে দেখি, বাম চোখে কুন্তা দেখি না। এরলাগি কইরাম, তুমি আগে ঢুকিও, আমারে ঢুকাইয়া বিপদো ফালাইও না। ও, খানা ঘরর খানা। আরে ধরা খাবি বে, ঠিক আছে, আমিও যাইমু আগে। ওই, উস্তাদ, ও তো বুঝিলিছো। আমি কিন্তু মন্ত্রত এক্সপার্ট, চুরিত দুর্বল। বুঝছো না? একদিন বালা করি দিমু, চাইলে তোর চোখ টেলতে দিবি। আইজ ধরতায়, ধরবায় না। দরকার মনে করলে 1 লিটার লাগাইমু, 1 লিটার। পুরানা ট্রেনিং, তা পুরানা ট্রেনিং। ট্রেনিং প্রাপ্ত না অইলেও সমস্যা, ধরা খাইলেন হারামজাদা। তোমারে আমি কইছি তো, আমি যেটাও করি, যেলা পারি, আল্লায় আমার খাবাইরা। চুরি করি, আর দাবি করি, একটা নাম লেবেল লাগাই দিছি যখন। তুমি মসজিদো যেতা, সেটা ভাত খাইতা, আর টাইম মতো নমাজ পড়তা, ঘুমাইতা। এরপরে তুমি কিতা লাগি চুরি গেলায়? ও বয়সে চুরি, ছিঃ, ঘিন্না করে কি, আমার চিন্তা করতে অবাক লাগে। আব্বা, আমার তো বিশ্বাস অর না, আপনে শেষ পর্যন্ত ও চুরিত। ভাবি, আপনে কিতা কইন? আপনার বিশ্বাস অর না? আমার দুই চোখে সরাসরি দেখছি। কিতা বা, মাতো না কেনে? মাতো না কেনে? চুরি যাওয়ার আগে, চুরি যাওয়ার আগে। আচ্ছা, তুমার অউ বয়সটা রইছে, অউ বয়সটা রইছে তুমি চুরি করতায় বা? এই, বিষ খাইয়া মরো না কেনে? এই, বিষ আছে, উন্দুরও বিষ আছে, দে, মধু খাইয়া। অইছে, কমাইয়া মাতো। কিচ্ছু কম নাই। আমার দুই চউখ দিয়া দেখছি ভাবি। বুঝলাম না রে, তোর দুই চউখ পাইলে কই থাকি? এক চউখ তো গালে এলাম, কোন মারি, হ্যাঁ? এক চউখে দেখছো কমে। ওই, ওই, ওই এক চউখ কার, ও দুই চউখ সমান তো রে বা, গাইলিও না। তুমি মুরব্বি মানুষ, তুমি মুরব্বি মানুষ, আটিয়া গেলে 14 বার ফুটো রাস্তাত। তুমি কোন সুরতে তুমার ই শরীর খান লইয়া গেলা শরীর মাঝে? হ্যাঁ? মানষে ধরলে তুমার কি বাদামটা দিল নে? লুলাই ফালাই দিল সাথে আট ঢুকিয়ে পারে। ওখান কই দেখা নেই। দেখতে লাগছে পুরা প্রফেশনাল। ও খান নাই তার প্রফেশনাল চুরি পা। ও বেটা, তেরা মিয়া, বৌমা, তুমরা আমারে ভুল বুঝরায় রে গো, বুঝছো নি? সকলে আমারে ভুল বুঝরায়। আসলে আমি ইচ্ছা করিয়া চুরিত গেছি না রে পুত, বুঝছো নি? আমি তাই এক সময়, তুমরা এই সময় ছোট ছোট আছলায়, আমি এক সময় আসলে অভাবর তাড়ায় বউততা করছি রে পুত, বউত বাদ কাজর লগে জড়িত আছলাম। এর মাঝে এক নম্বর পেশা আছলো আমার চুরি। বউত মাইর দইর খাইছি, বউত দাগ আঘাত আছে আব্বার শরীলো। কিন্তু রে পুত, তোর মা যে সময় মরলা, ই সময় রে পুত, তোর মা মরা বাদে আব্বায় একবারে ইতা চুরি চারি বাদ দিলাইছলাম রে পুত। বাদ দিয়া তুমরাও দেখলাম শিয়ান সক্কল অইগেছো। ও তুমরারে মানুষ করার চেষ্টা করলাম, আমিও ঠিক মতো নমাজ উমাজ পড়ি রে পুত। আর এখন রে পুত, একটা অভ্যাস অইছে কিতা, ও যে পুরানা খাইছলত আতে রে পুত ছটফটি করে, কুনতা চিন্তা করি পাই না, বাড়িত দুনু চুনু করি, তে নিজর অনরতা হরাইয়া অনতই, অনরতা হরাইয়া অনতই। ও অভ্যাসর কারণে রে পুত আইজকু আমি গেছলাম গি। এ কামাল, তুই আর বই তাহলে কিতা লাগি? এই, ফিরিজা দান, দায়ে খানার, তুই আমার দুই টুকরা কর, তাকে চাক্কা চাক্কা কর, আমার রক্ত আমার শরীর থাকি বিদায় কর। আমি চাই না একটা চুরর রক্ত আমার শরীলো বউক, আমি একটা চুরর রক্ত আমার শরীলো বহন করি, আমি চাইরাম না একটা। চিন্তা করছো নি কি কামটা করছে বেটায়? ও পুত, আমি আব্বায় ভুল করছি রে পুত, আব্বায় ভুল করছি, উঠো রে পুত, ও পুত, উঠো। উঠো না, হাতাইও না আমারে, হাতাইও না। তুমার শরীলর রক্ত আমার শরীলো বউক। তুমার কিন্তু মাথা খারাপ অইগেছে নি, হি? তে মাথা খারাপ অইছে না নি? কছুনটা কিতা তাই? ও পুত, আব্বায় ভুল করছি রে পুত, আর জীবনে ইতা ভুল করতাম না। আমিও তো কই রে, কতদিন আমি নমাজ পড়ি আল্লার গেছে কইছি, "আল্লাহ, আমি ইতা ছাড়ি দিতাম, ছাড়ি দিতাম।" কিন্তু আমি ছাড়তাম পাররাম না, কিতার লাগি ছাড়তাম পাররাম না? চুরর রক্ত আমার শরীলো, আমি বইরাম। তে কিলা ছাড়মু? ও উস্তাদ, ফুকার নি আছে খান। ওই। তুমরা রে পুত আমারে সকলে, আইজকু ইনো যেরা যেরা হুনছো, আমি কেউরে কুনুদিন কইছি না, ইতা লুকাইয়া রাখছি। তুমরা আমারে আল্লার ওয়াস্তে মাফ কইরা দিলাও। আর তুমরা যে হুনছো আর কেউর লগে ই বিষয়টা মাতিও না। অনো সীমাবদ্ধ থাকি যাও। ওই রে পুত, এই কামটা? আব্বায় আর জীবনে ইতা কাম করতাম না রে পুত। তুমরাও ছাড়ার চেষ্টা করো। আর জীবনে করতায় না, করতায় না। তুমি ই কামটা কিলা করলায়? কিলা করছো? উস্তাদ, বুঝছইন না নি আপনে? কিতা? বাপ পুয়া চুর। এ বেটা, দাবাইস না।